เปิดครัวซากุระ หยุดยาวเข้าพรรษาหลายมื้อ พากันไปเที่ยวไสน้อครับ ถ้าบ่ได้ไปเที่ยวไส แวะมาร้านเฮาเด้อครับผม ร้านเฮากะเปิดบริการทุกมื้อ บ่มีมื้อหยุดครับ พี่น้องทางกรุงเทพฯ กรุงไทยที่เดินทางกลับบ้าน ขับรถกลับกะให้เดินทางปลอดภัยเด้อครับ นั่งรถโดนเมื่อยรถเมื่อยล้าง่วงนอน แวะมากินตำบักหุ่งร้านเฮาเด้อครับ รับรองส่วงแน่นอน บ่ว่าสิเป็นลาบก้อยซอยจุ๊ เฮากะมีไว้บริการครับ แกงเห็ด อ่อมหอย แกงหน่อไม้กะมีครับผม สำหรับผู้ใดสิกินตำหอยนา ตอนนี้หอยกะเข้ามาแล้วเด้อครับ ส่วนเมนูที่ขายดีที่สุด แล้วกะเป็นเมนูที่บ่มีอยู่ในเล่มเมนูของทางร้าน แล้วกะเป็นเมนูที่เจ้าหน้าที่โรงพยาบาลมันจาคีรีสั่งหลายที่สุด นั่นกะคือเมนูตำซั่วปูนานึ่ง กะขอบพระคุณลูกค้าหลายๆ เด้อครับผม สั่งไปผู้ละสองสามคน คนที่สั่งเมนูนี้กะตามมาจากคลิปทั้งหมดเลยครับ มื้อนี้เฮาสิมานำเสนอเมนูใหม่ครับ นั่นกะคือเมนูตำเหลาสายบัวครับ ปกติตำเหลาทางร้านของเฮาสิใส่ข้าวโพด ถ้าผู้ใดอยากเปลี่ยนจากข้าวโพดเป็นสายบัว สามารถแจ้งพนักงานได้เลยเด้อครับ บ่ว่าสิเป็นสายบัวกุ้ง หรือว่าสายบัวรวมทะเลกะได้ครับ มื้อนี้สิมาบอกวิธีเก็บสายบัวให้อยู่ได้โดนและบ่ดำครับ หลังจากได้สายบัวมาแล้ว เฮากะล้างน้ำให้สะอาดครับ หั่นเป็นท่อนตามขนาดที่ต้องการครับ แล้วกะใส่ลงไปในกระปุกครับ หลังจากนั้นกะเติมน้ำสะอาดลงไปครับ ตามด้วยการบีบน้ำบักนาวลงไปครับ แล้วเฮากะคนให้น้ำมันเข้ากัน ปิดฝาแล้วเอาไปแช่ในตู้เย็น วิธีนี้สามารถเก็บสายบัวได้เป็นอาทิตย์เลยเด้อครับผม เอาไปเฮ็ดตามได้เด้อครับ